ދެން ސަމީރާ ވިސްނާލަބަލަ މިކަމާ ދޭތެރޭ. އޭރުން ދެން ކޮންމެސް ގޮތެއް ހަދާނީ. ތިއެއް ނޫނޭ، އަދިވެސް މިގެ ފޯނެއް އަންނަވަރު ނުވަނީތަ؟ ކީކޭ ބުނާނީ؟ ސަމީރާ ހީކުރާނެ އަހަރެން ފަރުވާކުޑައޭ. ތިޔަކަމާވެސް އުޅެވުނު ވަރެއްގެ އަދަދެއް ނޭނގެ. ކޮން ތާކު؟ މަށަށް ހީވަނީ އުޅެވޭނަމަ މިހާރު ވެއްޖައިސްހެން. ދެން މައްސަލައެއް ނެތް. އަހަރެން ވެސް ސަމީރާ މިވެނިކަމެއް ނުކުރެވޭނެ ބުނާ ދުވަހަކުން ބުނާނަން ތިހެން. ސަމީރާ، އެކަކަށްވެސް އަނެކަކު ކުރާ މަސައްކަތެއް ނުފެންނާނެ. އޭނައަށް އެނގޭނީ އޭނަ ކުރާ މަސައްކަތުގެ ހުރި ބުރަކަން. އެހެން މީހެއްގެ މަސައްކަތެއްގެ ވާހަކަ ދައްކަންޏާ ބުނާނެ ތި ދެން ނުވެވޭވަރު ކަމެއްހޭ. އެންމެ ބައިގަޑިއެއްހާއިރު ވެސް ތިކަން ކޮށްލެވިދާނެ ބުނާނެ. ދެން އެންމެ ރަނގަޅޭ. ހަމަ ރަނގަޅަށް މި ބުނީ. އެއްކަލަ ފަހަރު ރާއްޖެތެރެއަށް ގޮސް އުޅުނުއިރު، ފަޓުލޫނުގަނޑަކާ ގަމީސްގަނޑެއް ދޮވެން ޖެހުނީމަ ވާވަރުވެސް މަށަށް އެނގޭނެ. އެކަމަކު ސަމީރާމެން ދުވާލަކު އެތައް ބައިވަރެއް ހަތަރު ފަސް މީހުންގެ ހެދުން ވެސް އެބަ ދޮވެލާ. ކިހިނެއް ހީވީ؟ އަހަރުމެން ކުރާ މަސައްކަތުގެ އަގުވެސް ބައެއްފަހަރު ވަޒަން ކުރެވޭގޮތް ވޭތާ؟ ކޮންއިރަކު ނުކުރަނީ؟ ކޮންއިރަކު ކުރަނީ؟ ވަރިހަމަ ދެން ތި ފޯނެއް ގެޔަށް ދާދީބަލަ ނިކަން. ޚަދީޖާ. މީ ކާކު؟ އައްދޭ، އެންމެ ރަނގަޅޭ. ކީއްތަވީ؟ އަޅުގަނޑަށް ހީވަނީ އޮޅިގެން ކުރެއްވުނު ފޯނެއްހެން. އީސައެއް ނޫޅުއްވާ. ކެޔޮގަނޑު ކަނޑާލީމަ ގަހުގެ ބޭނުމެއް ނޯވޭ ބުނާހެން އީސަ ނޫޅުއްވާތީ މިގެއަށް ގުޅާވެސް ނުލައްވާ. އެންމެ ރަނގަޅޭ ޒާހިދު. އޭ. އޯއި. ލައްބަ. އެހެންތަ؟ ކޮބާ ހުސްވަގުތެއް ނެތްތަ؟ ކޮންކަމަކަށްތޯ؟ ބުނަންތަ؟ ހަވީރު ތިގެއަށް ދަންތަ؟ ކީއްކުރަން؟ އެއީ ކާރު ދުއްވާލަން ދާން. ދެން ނޫޅެ. ކީއްތަ ވީތަ؟ ހަމަ ޔާއި. ނުދާނަންތަ؟ ދާންވާނެ ދޯ. ބައްޕައަށް ފެނިއްޖިއްޔާ. ވަރަށް ބިރުގަނޭތަ؟ ހާ، ބިރަށްވުރެ ބޮޑަށް ބައްޕަ ފަޤީރުގެ ބަލި ހާލަށްޓަކާ. ބައްޕައަށް ދެރަގޮތެއްވުން އަޅުގަނޑަށް މާ ނަސީބުވެރި ގޮތަކަށް ނުވާނެ. މިހާރުވެސް ދޮންމަންމަ ގޯތީގެ މައްސަލާގަ ބައްޕަ ހީވަނީ ނޮޅާ ކާލަފާނެހެން. އޭ، ބައްޕަ އެބައުޅުއްވާތަ މިހާރު؟ ހީވަނީ އުޅޭހެން. އޭ ޒާހިދު، ހަމަ ދުރުވާނަންތަ؟ ސަމާސަ ކަނޑާފަ މިބުނީ. އަޅުގަނޑާއެކު އެއްކަލަ ފަހަރު ކާނިވަލަކަށް ވެސް ދުރުވެފައެއް ނޫންތޯ ތި ހުންނެވީ؟ އެ ފަހަރު އެހެންވިޔަސް މިފަހަރު ޔަގީން މުޖައްރިބު ހަމަ އިނގޭ. އަޅުގަނޑަކަށް ދެން ގަބޫލެއް ނުކުރެވޭނެ. ކުރީ ފަހަރުވެސް ބިރުވެރި ހޮހަޅަ ބަލާލަން ދާނަމޭ ކާނިވަލަށް ވަދެ ހުންނާށޭ ކިޔުއްވާފަ ނުދުރުވި. އެރޭ ހަތަރު ދަމު. ވަރަށް އެއްޗިހި ހިތަށް އެރިތަ؟ ނޭނގެ، ވަރަށް ސަޅިވާނެ. މައްސަލައެއް ނޯންނާނެ އިނގޭ މިފަހަރު. މިރޭ ދޯ؟ މިއަދު ލަނޑު ދެއްވައިފިއްޔާ ދެން ދުވަހަކުވެސް. އޭ ޒާހިދު ބުނަންތަ؟ ޒާހިދު ދުރުވާނަންޏާ އަޅުގަނޑު ހުންނާނަން. އަޅުގަނޑުމެންގޭ އެހެރަ މަގު ހުރަސްކޮށް ގެޔާވީ ފަރާތުން އެންމެ ފުރަތަމަ އެޖެހޭ ބޮކިދަނޑި ކައިރީގަ އަޅުގަނޑު ހުންނާނަން. 6 ޖަހާއިރު އެންމެ ރަނގަޅެއް ނޫންތޯ؟ މައްސަލައެއް ނޯންނާނެ. 0 މިނިޓް 0 ސިކުންތުގަ ދާނަން. އެނގިދާނެ ތި ހުރި އިތުބާރެއްވެސް. އޭ، ދެން މި ޚަދީޖާ ބައްޕަ ގޮވާލަދީ. އަނެއްކާ ކީއްކުރައްވަން؟ ޒާހިދޭ ބުނާއިރަށްވެސް ބައްޕަ ތުން ދަމާލާނެ. އެ ދެން މައްސަލައެއް ނެތްތާ ދޯ؟ ގޮވާލަދީ އިނގޭ. މަޑުކުރައްވާ، އަންނާނަން ބަލާލާފަ އިނގޭތޯ. ސޭޓު، ފުރަގަހުން ޒިބު ކަހާ ތިރީބުރިއެއް ކިހާވަރަކަށްތަ؟ އަގު އިންނާނެ ޖަހާފަ. އިހަށް ކަމުދޭތޯ ބަލާލަންވީނު. ތިޔަހެން ހުރެ ހުރެ ތިހިރީ ކިލާ އަރާފަ. ކޮބާ ރަނގަޅުތަ؟ ރަނގަޅުވާނެ. އަޅުގަނޑުގެ ކޮއްކޮއަށް ރަނގަޅުވާނީ ވެސް ވަކިވަރަކަށް ކުލަވެއްޓި މިހެން ފިއްތި ޖަހާލީމަ. އަނެއްކާ ތިބުނާ ކުއްޖަކަށް ހިސާބުވާނެބާ ތިޔަ؟ މައްސަލައެއް ނޯންނާނެ. އާ، އެހެންވިއްޔާ ދެން ނަންގަވާ. ތިއެއްޗެހި ހަޑިވެފަ ހުރިލެއް ބޮޑުކަމުން ނުވިއްކާ ގޮތަށް ނިންމާފަ. އަދި ނުނެގި ހުރީ. ކިހާ ވަރަކަށްތޯ؟ އެހެންވީމަ ދެން ދެބައިކުޅަ އެއްބައި ކުޑަކޮށްލާފަ ގެންދަވާނީ. 50 ރުފިޔާ ދެއްވާ. ހަލޯ، ނަސީމްތޯ؟ އާ، މިއޮތީ ބާކީ ފައިސާ. ދެން ކިހިނެއް ހައްދަވަނީ؟ އަޅުގަނޑާއެކު ވަގުތު އޮތިއްޔާ ދަތުރެއް ކޮށްލަ ދެއްވަން ވެއްޖެ. ޒާހިދު އުޅުއްވަނީ ކާރެއްގައެއް ނޫންތަ؟ އަޅުގަނޑަށް ވެގެން އުޅޭ ގޮތަކީ އަޅުގަނޑުގެ ކޮންމެހެން ދާންޖެހޭ ގެއެއް ނޭނގެ މިއުޅެނީ އިނގޭތޯ؟ ކޮންތަނަކަށްތޯ ދުރުވަން ތިއުޅުއްވަނީ؟ ތަން ބުނުއްވާ. އޭރުން އަޅުގަނޑަށް އެޑްރެސް އެނގެންޏާ ބުނެދީފާނަން. މޭނު އާފިޔާ، އާފިޔާ އުޅޭ ގެޔަކީ ކޮބާތޯ؟ ބަލަ، މިހާ ދުވަސްވީއިރުވެސް ޒާހިދަކަށް އެނގި ނުލައްވާތަ؟ އަޅުގަނޑު ހީކުރަނީ އެކޮޅުމަތީވެސް ޒާހިދު. ނޫން، އަޅުގަނޑަށް ހަމަ ނޭނގޭތީ މިއެހީ. ކުށްހީއެއްތާ މިކުރެވުނީ؟ ކުރާނެ ކަމެއް ނެތް. ކުރާނެ ކަމަށް ހީކުރެވޭ ކިތަންމެ ކަމެއް ނުކުރާ މީހުން އުޅޭނެ. އެހެންނު؟ އެކަމަކު ދެން ޒާހިދު، އާފިޔާ ކަންތައް. ދެން އެންމެ ރަނގަޅު. ކޮންއިރަކުން ދެން ނަސީމް ދުރުވާނީ؟ ވަރަށް ދެރަ. މިވަރަށް ކާރު ދުއްވާއިރުވެސް އަދި އެގެ ހުންނަތަން ބުނެދޭކަށް ނޭނގޭ. އީސަވެސް އެއްދުވަހު އެގެ ހޯދަން ވެގެން ހުންނަތަން ނޭނގެ ފާޑަކަށް ކިޔާދިނިން ހުންނަތަން. ނަސީމަށް ވެސް އެގޮތަށް އަޅުގަނޑު ކިޔާދީފާނަން. އެހެނެއް ނޫން ދެން ހަދާނީ. ނަސީމް ކާރުގަ ދެވެރިން ދާނީ. އަޅުގަނޑުމެން ގެއަށްތޯ ދުރުވާނީ ނޫނީ ފިހާރައަށްތޯ ދުރުވާނީ؟ ޒާހިދު ބުނުއްވާ. އަޅުގަނޑަށް މައްސަލައެއް ނެތް ކޮންމެ ތަނަކަށް ވެސް. އެހެންވިއްޔާ ފިހާރައަށް ދުރުވަންޏާ 2 ޖަހާއިރު ދުރުވޭ. ނަސީމް ގެންގުޅުއްވާ ބުޅަލެއްގެ އަޑުތޯ ތިގޭތެރެއިން އަބަދުވެސް އިވެނީ؟ އަޅުގަނޑު ބައެއްފަހަރު އީސައަށް ފޯނުކޮށްލާއިރު ވެސް. އާ، އޮޅުދޫ ކަރަ ތަންތާ ބައެއް މީހުން ބައްޅަ ގެންގުޅޭހެން ގެންގުޅޭ އެއްޗެއް މީ. އެހެންނޫނަސް، ކޮންމެސް ކަހަލަ ހިތްހަމަޖެހުމެއް ލިބޭ ކަމެއް ކުރަންވާނެ ނޫންތޯ؟ އެހެން ވާނެ. ދުނިޔެވީ ފިކުރުތައް ހުސްކޮށްލަން ބައެއް މީހުން ޓޭންކުގަ މަސް ވެސް ގެންގުޅޭހެން މިއަދު އަޅުގަނޑު ފެންވަރު ހުރި ވަރަކުން އެހާ ބޮޑު ޚަރަދެއް ކުރެވޭކަށް ނެތް. އެހެންނޫނަސް މިސޮރު އޮންނަކަމަށް ވަރަށް ފޫހިފިލާ ހިތްހަމަޖެހޭ. ދެން އެންމެ ރަނގަޅު. ދުރުވަން ވާނެ އިނގޭތޯ 2 ޖަހާއިރު. އެއްޗެއް ހީނުކުރައްވަންޏާ ވާހަކައެއް އަހާލަންތަ؟ ކޮން ވާހަކައެއް އަނެއްކާ؟ އަޅުގަނޑު ވެސް އަހާފަ އޮތީ އާފިޔާއާ ޒާހިދު ކައިވެނި ކުރައްވާ ކުއްޖަކު އިވުނު ވާހަކަ. އެއީ އެ ގެންގުޅޭ މާހިދު އެހެންނޫންތަ؟ އަޅުގަނޑު ހިތަށް މިއަރަނީ މިހާ ދުވަސް ވަންދެން އޭނާ ޚަބަރުދަރު ބައްލަވާ ނުލައްވާފަ ކުއްލިއަކަށް. ބުނަން ތިޔައީ ދެން ހުރިހާވެސް މައްސަލަޔަކީ ދިރިއުޅުމުގެ މަޖުބޫރު ހާލަތު. އަހަރެން އާފިޔާ އިނދެގެން ދަރިއަކު ލިބިފަ ހުރިކަމެއް ޝައްކު ކުރިޔަސް އަދިވެސް ސަމީރާއަކަށް ނޭނގެ. ސަމީރާ ބުނެފަ އޮތީ އިތުރު ކައިވެންޏެއް ކޮށްފިއްޔާ ނުހުންނާނެ ކަމަށް. އެހެންނު. ދެން މިޒަމާނު ގޮތެއް ނޭނގޭނެ. އަހަރެން އަދި އޭނަ ވަރިކުރަން ނެތަސް، އަހަރެން ގާތުން ވަރިވޭނެ ގޮތްތަކެއްވެސް އޭނަ ހޯދަފާނެ. ކީކޭ ބުނަނީ؟ އެއީ ދެން. ތީވެސް ތެދެއް. އާފިޔާ ވެސް ދެން އަނެއްކޮޅުން ހިތަށް އަރާފިޔާ ކޮންމެ ފަދަ ކަމެއް ކޮށްފާނެ. އަހަންނަށް އޭނާގެ އެންމެ ފަހު ސިޓީގަ ލިޔެފައި ތިމަންނާ މިކަން ފަޅާއަރުވާ ނުލާ މިހުންނަނީ މާޖިދާ ހާސިމުގެ ވެސް މުސްތަޤްބަލަށްޓަކައި. ރަނގަޅުތާ އެހެންނު؟ އަޅުގަނޑަށް ވެސް ފާހަގަކުރެވޭ ކަމެއް އާފިޔާގެ އޮވޭ. ވަރަށް ކުޑަކުދިން ދެކެ އޭނަ ލޯބިވާނެ. އަޅުގަނޑު ހިތަށް އިހަކަށް ދުވަސް އެރީ އެހެން މީހަކު ނަމަ ޒާހިދުގެ ބޮލަށް މިހާރު އެ ދަރިފުޅު ޖަހައިފީހޭ. އަހަރެން ވެސް މާހިދު ވަރަށް ދެކޭ ހިތްވޭ. އެކަމަކު ހައްތާވެސް ފަޅާއަރާފާނެތީ. އެކަމާ ވިސްނަން ހަދައިގެން އިހަކަށް ދުވަހު އާފިޔާ މާހިދު ގޮވައިގެން އުޅޭތަން ފެނިފާވެސް ސަމީރާ އިނީމަ ނުކެރުނު މަޑުކޮށްލާކަށް. މިހާރު ދެން ހިތަށް އެރީ ކޮންމެ ގޮތެއް ވިޔަސް ވަރިހަމައޭ ދެން ދަރިފުޅު ދެކެން ދާނަމޭ. އެހެންވެ ދެން ނަސީމް އެގެ ދަންނާނެ ކަމަށް އިނގޭތީ ދެން މި ގުޅާލީ ވެސް. ދެން މައްސަލައެއް ނެތް. ބަރާބަރު 2ކަށް ތިކޮޅަށް ދެވޭތޯ ބަލާނަން. އޭ، ތިޔައެއް ނޫނޭ. ނުދެނެ ހުރިންތަ؟ ކޮންކަމެއް؟ އީސަ ޚަދީޖާ ވަރިކުރީމަ އަޅުގަނޑު ހީކުރީ އާފިޔާގެ ގެއަށޭ އޭނަ ދާނީ. ހީކޮށްދިޔައިރު އާފިޔާ ވަރުގަދަ ސިޓީއެއް ލިޔަނީ. ކޮންމެސް ބޯޓު ދަތުރު ކުރާ މީހަކަށް އަހަރެން ހީވަނީ. އަޅާނުލާ. ދެން ތިން ހަތަރު ބަނޑަށް ކުދިން ލިބުނީމަ މި ޒަމާނަށް ބަލާއިރު ވަރަށް ބޮޑު ގޯހެއް. މި ޒަމާނުގަ އެކަނިތަ؟ ނޫނޭ. ދެން އިހުގަ ވިއްޔާ ބައްޕަ މަންމަ ގޯތި ފުދޭވަރަކަށް ތަންކޮޅެއް ލިބޭނެ. މިހާރަކު ދެން ކޮންމެ ގޮތެއް ވިޔަސް މާހިދަށްވެސް ނޭގާގަނޑުގެއިން ހަމަހަމަ ބައެއް ލިބޭނެ. ދެން މި އާފިޔާ ކަންތައް ވެސް ކޮންމެސް ދުވަހަކުން ފަޅާއަރާނެ އެހެންނު. ކަންކަން ކުރަން އުޅޭ މީހުންނަށް ކަންކަމާ ދިމާވާނީ. ތިވެސް ތެދެއް ދެން. އެހެންވީމަ އަޅުގަނޑު ވެސް މާ ބޮޑަށް ފިކުރެއް ނުކުރަން ތިކަމާ. ފިކުރު ނުކުރާވަރު އެބަ އެނގޭތަ؟ އެހެންނު. އާ، ދެން ބާއްވާނަން އިނގޭތަ؟ ކަލެއަށް އެނގުނުތަ ދެންމެ ބައްޕަޔާ ޒާހިދު ދެއްކި ވާހަކަ؟ އަޅުގަނޑަށް ކޮންމެހެން އެނގެން ޖެހޭނެތޯ؟ އޭނަ އެދެއްކީ އޭނަ ދެއަނބަށް މީހަކާ އިނދެ ދެބަނޑަށް ކުދިން ލިބުނީމަ އެކަމާ އޭނަ ފިކުރު ބޮޑުވާ ވާހަކަ. ދެން އަޅުގަނޑާ ކޮން ގުޅުމެއް ހުރި ކަމެއް ތީ؟ ބައްޕަ ހީވަނީ އަޅުގަނޑު ދެކެ ރުޅިދުރުވާނެ ގޮތެއް ނޭނގިގެން އުޅުއްވާހެން. ބައްޕައެއްކަމަކު ތިޔަހެން އަޅުގަނޑާ ދިމާލަކަށް އެއްޗިއްސެއް ނުކިޔުއްވޭނެ. ބުނަން މިއުޅެނީ މާގިނައިން ޒާހިދާ ވާހަކަ ދައްކާތީ ބައްޕަ ކަންބޮޑުވާ ވާހަކަ. އަޅުގަނޑާ ހިތްހެޔޮކޮށް ވާހަކަ ދައްކާ މީހުންނާ ވާހަކަ ނުދައްކަންވީތަ؟ އެހެނެއް ނޫން. ކޮން އެހެނެއް ނުވާކަށް؟ ދެންމެ ތިބުނުއްވީ ދެއަނބަށް މީހަކާ އިނދެ ކުއްޖަކު ލިބިގެން އެކަމާ ޒާހިދު ފިކުރު ބޮޑުވާ ވާހަކަ. އެހެންވީއިރު އޭނާ އަދި އަޅުގަނޑާ އިންނާނެތަ؟ ވަރަށް ފޫހިވޭ. ނުލާހިކު ބުރަކޮށް ސްކޫލްގަ ތެޅިތެޅިފައި އައިސް ގެޔަށް ވަންނަތަނުން މިޖެހެނީ ކޮންމެސް އަރާރުންގަނޑަކާ. ދޮންމަންމަ ނެތިއްޔާ ބައްޕަވެސް އެވަރު. މައްސަލައެއް ނެތޭ. މި ވާހަކަވެސް ބައްޕަ ބުނެލި. ކަލޯ ބުޅަލާ، ހިނގާ ދަމާ. މަންމާ، ވާހަކައެއް އެހިއްޔާ ބުނެދީފާނަންތަ؟ ހީވަނީ އަހަރެންނަކީ މީ ސަމީރާއަށް އަބަދު ކަންތައްތައް އޮޅުވާލައިގެން ވާހަކަ ދައްކާ މީހެއްހެން. އެހެނެއް ނޫން މަންމާ މި ބުނީ. ކޮން އެހެނެއް ސަމީރާ؟ އާފަހެ މައިދައިތަ ވިއްޔަ. މައިދައިތައެއް ވިއްޔާ ތެދެއްވެސް ނުބުނެވޭނެ. ރަނގަޅަކަށްވެސް ކަމެއް ނުކޮށްދެވޭނެ. ތިގޮތް އޮތީ ޅީދަރިފުޅަށްވެސް. އަހަންނަށް މަންމަ ރުހޭ ރާގެއްގަ ބުނާ އެއްޗަކުން ނުބައިމާނައެއް ނުނަގާނެ ރާގެއްގަ ބަހެއް ނުބުނެވޭނެ. އަނގަޔަކުން ނުބުނެވޭ. ކީކޭ ދެން ބުނާނީ؟ އާ، ކިހާ ރީއްޗަކުން އަހަރެން މި ބުނީ. އަހަރެން ވާހަކައެއް އެހިއްޔާ ބުނެދީފާނަންހޭ. ކޮބާތަ މީގަ ގޯހެއް؟ ދެން އަހާބަލަ ތި އަހާ އެއްޗެއް. މަށަށްވެސް ވީ ރަނގަޅަކަށް ޖަވާބު ދެވޭތޯ ބަލާނަން. ވަރަށް ފޫހިވޭ. އިހަކަށްދުވަހަކު އަހަރެން އާފިޔާގެ ދަރިފުޅު ދެކެފިން. ހާޝިމާ މާޖިދާ ބުނާހެން ވަރަށް މޮޓާ މޮޓާކޮށް ހުންނަނީ. އަހަންނަށް ކުއްލިއަކަށް ހަނދާންވީ ހާޝިމު ކުޑައިރު އެއްކަލަ ފަހަރު ބަލިވެގެން ދަމާނުލާއިރު އޮތެއްނު ގޮތެއް. ހާޝިމްމެންނާ ވަރަށް ވައްތަރު ދޯ މަންމާ؟ އަނެއްކާވެސް ވާހަކައެއް ފައްޓައިފި. އަހަންނަކަށް ތި ސުވާލަކަށް ސަމީރާ ހިތްހަމަޖެހޭ ޖަވާބެއް ނުދެވޭނެ ސަމީރާ. އަނެއްކާވެސް އާ ޒުވާބުގަނޑެއް ފަށަން ތައްޔާރުވީ. ކީކޭ ދެން ބުނާނީ؟ މަށަކަށް ވައްތަރެއް ނޫން. މަންމަ ދަންނަންތަ އީސަގެ ބަފާ ކަލޭގެ؟ އަހަރެން ދަންނަން އީސަގެ ބަފާ ކަލޭގެ ނަސީމް. އެކަމަކު ގެއެއްވެސް ފޯނު ނަންބަރެއްވެސް ނޭނގެ. ނަސީމު ދަންނާނެ އާފިޔާ އުޅޭ ގެ. އޭނަ މިހާރު އާފިޔާއާ ވަރަށް ރައްޓެހިވެސްމެ. އަހަރެން ބޭނުން އާފިޔާއާ ބައްދަލުކުރަން. މަންމައަށް ކެރޭނެތަ އަހަންނާއެކު ނަސީމް ހޯދާލަން ދާން؟ ބަލަ، ދެންމެ ސަމީރާ ބުނީމެއްނު އާފިޔާގެ ދަރިފުޅު ދުށް ވާހަކަ. އޭނާ ކުރެން އެ އުޅޭ ގެޔާ އެއްޗެތި އަހާލައިގެން އައިނަމޭނު. އައްދެ، ތި ވާހަކަ ނާހާ. އަހަރެން އާފިޔާ ފެނިގެން ކާރުން ފައިބައިގެން އޭނާ ކާރިއަށް ދާން އުޅެން ފެށީމަ، ޒާހިދަށް ނޭނގެ އެވީ ގޮތެއްވެސް. ވަރަށް އަމުރުވެރި ރާގެއްގަ އަހަންނަށް އެންގީ ކާރުން ފައިބައިގެން ނުވާނެ ކަމަށް. ވަރަށް ޒާހިދުވެސް ދެން ހެއްވާ. އަހަރެން އޭނަޔާ ޒުވާބު ނުކުރަން ވެގެން އެ ދުވަހު އަޅާ ނުލީ. އޭގެ ފަހުން އާފިޔާގެ އެ ދަރިފުޅު ދުށުމަށް ވަރަށް ބޮޑަށް އަހަރެން ޝައުޤުވެރިވެއްޖެ. ދެވިދާނެތަ މަންމާ؟ ނަސީމަކީ ކާރު ދުއްވާ މީހެއް. އޭނަ ވަރަށް ނޫޅޭނެ ގޭގަ. ތީ ދެން އެހެން ކަމެއްނު މަންމާ. އާނއެކޭ ނުވަތަ ނޫނެކޭ ބުނަންވީ. ދެވިދާނެ. އެކަމަކު، މަށެއްވެސް ތިޔަ ނަސީމްމެން ގެއެއްވެސް ނުދަންނަން. އެ މުހައްމާގެ އަބްދުﷲ ސިޓީ ފޮނުވީމަވެސް އެ ސިޓީ އާފިޔާއަށް ނުދެވިގެން އީސަ މިގެއަށް ނައިސްގެން ތިން ދުވަހަށްވުރެވެސް ގިނަ ދުވަސްވީ. ކޮން ނަސީމެއްތަ އޭނަ ކިޔަނީ؟ ތިއެއްވެސް ނޭނގެ މަންމަޔަކަށް. މަށަށްވެސް އޭނަ ދަސްވީ އާފިޔާ މާލެ އައި ދުވަހު އަހަރެން އެ އުޅުނު ގޭދޮށުގަ ހުއްޓާ އާފިޔާ ކާރުގަ އައިސް ހުއްޓާލާފަ ވާހަކަ ދެއްކީމަ. އާފިޔާ ގެޔަށް ދިޔައީ މިބުނާ ނަސީމު ކާރުގަ. ހަމަ ތެދެއް. އާފިޔާވެސް ވަރަށް ހެއްވައޭ. އޭނަ ހީވަނީ އޭނަ އުޅޭތަނެއް މީހަކަށް އެނގިދާނެތީ އެހެން ކަމެއްހެން. މަންމާ، މަށަށް ހީވަނީ ނަސީމާ އާފިޔާއާ ވަރަށް ގަދަ ގުޅުމެއް އޮންނަހެން. މިބުނާ ދުވަހުވެސް ފަހުން އަހަރުމެން އެހެން އަނބުރާލާފަ އައިއިރު، ނަސީމްގެ ކާރު ކައިރީ ލޮނުޒިޔާރަތްކޮޅުގަ އާފިޔާ ހުރި. މަށަށް ހީވަނީ ތީ ނަސީމު ކަންނޭނގެ އޭނަ އެގޭގަ ބަހައްޓައިގެން އެ އުޅެނީވެސް. ތޯއްޗެއް. އެކަމަކު ނަސީމު ގެއަށް އެއްދުވަހު އާފިޔާ ގެންދިޔާމަ، ޚަދީޖާޔާ އާފިޔާޔާ ވަރަށް ބޮޑަށް ޒުވާބުކޮށް މައްސަލަ ޖެހުނު ކަމަށްވޭ. މަންމަ އެހެން ވެއްޖެޔާ ޒާހިދު ކުރެން އަހާލަބަލަ. ނަސީމު އުޅޭ ގެ. މަބުނި ކަމެއް ނަހަދާތި އިނގޭ. އާ. ތިޔަކަން ކޮށްލާފާނަން. ޒާހިދު، މަގުހުރަސްކޮށް ކުރިމަތީ ތިހިރީ ގެއަކީ. ކޮންތާކުން އާފިޔާ ދަސްކޮށްގެން އުޅޭ ގެއެއްބާ މީ؟ ޒާހިދަކަށް އެނގޭ ނުލައްވާތޯ ހަމަ؟ ކީއްކުރަން ނަސީމަށް ދޮގު ހަދަންވީ؟ ތެދެއް މިބުނީ އަހަރެން އޭނަ ވަރިކުރި ފަހުން އަދި އޭނަ ކުރިމަތީ ހުރެ ވާހަކަވެސް ނުދައްކަ. އޭނަ މާލެ އައީ ހަނދާންވާ ގޮތުގަ އަހަންނާ ސަމީރާޔާ އެ މަރުވި ކުޑަދަރިފުޅު ގޮވައިގެން އިންޑިއާއަށް ފުރަން އުޅެނިކޮށް. ދެން އަހަރެން ވެސް ސިޓީއުރައަކަށް ލާފަ ކުޑަ ފައިސާކޮޅެއް ފޮނުވީ. އެހެން އެއްވެސް އެހީއެއް ވެސް އަދިއެއް ނޫން. އެހެންވިއްޔާ ދެން ދޮރު ވަންނަވާ. ދޮރުން ވަންނަވާފަ ކަނާތްފަރާތުން ފުރަތަމަ ޖެހޭ ކޮޓަރި. ތިހެން ނުހައްދަވާ. ނަސީމު ވެސް ދެން. ދަރިފުޅު ދެކެލަން ތިހާ ދުވަސްކޮށްފަ ވަންނަވާއިރު، އަޅުގަނޑު ހުރީމަ ފަހަރުގަ އާފިޔާ ދައްކަން ބޭނުންވެފައިވާ ވާހަކަޔަކަށް ވެސް ދަތިވެދާނެ. އެހެން ނުހައްދަވާ ނަސީމް. އަޅުގަނޑު އަންނާނަން ވަރަށް އަވަހަށް. ޒާހިދު ދެން ދޮރު ވަންނަވާ. މިހާރު ކާރު އެއްޗެތި ވެސް ބާއްވާފަ ދެވޭކަށް ނޯންނާނެ ނަސީމް. އާ. ދެން ނަސީމް ވެސް ކުރެއް ނުކުރައްވާނެ. އޭ، ޒާހިދު. އަހަންނަށް މި ފެންނަނީ ހުވަފެނެއްތަ؟ އިށީންނަވާ، އިށީންނަވާ. ދަރިފުޅާ! ވަރަށް ގިނައިރު މިގޭތެރޭގަ އުޅޭ ކުއްޖާއަކީ ކުޅެން އުޅެ އުޅެ ވަރުބަލިވި ވަގުތު ފެންވަރުވާލީމަ އެއޮތީ ނިދިފަ. ދަރިފުޅާ! އެހާ ރީތިކޮށް ނިދާފަ ވަދެ ނުގޮވާ. ދެން ޒާހިދެއް ނުދުރުވާނެ ވިއްޔަ. ބަލާލަބަލަ. ހަމަ ޒާހިދު އޮންނަހެން މުޅި ތަނަށް ފެތުރިލައިގެން އެ އޮންނަނީ. އެހެން ދޯ؟ އެހެންވިއްޔާ ދެން މާހިދު އުރާލަންވީނު. މީތަ ބައްޕަގެ މާހިދު؟ އާދެބަލަ، ބައްޕަ އުރާލާނަން ދެން. ދަރިފުޅާ، މާހިދު. ދަރިފުޅާ ތެދުވެބަލަ. ދެން ބާއްވާ. މާލެ އައިސް 5 މަސް ވީއިރުވެސް ނުދުރުވީމަ، އަޅުގަނޑު ހިއެއް ނުކުރަން ދެން ދުވަހަކުވެސް ދުރުވާނެ ކަމަކަށް. ހިތަށް އެރި ވަރިހަމައޭ ކިތަންމެ ދުވަހެއް ވިޔަސް މަށެއްވެސް ނުދާނަމޭ. މިހާރު ދެން ހާދަ ރީއްޗޭ ދޯ؟ އަދި ޔޯއި. މިހާރު ތިކަހަލަ ސަމާސާ ނުކުރައްވާ. ވަރަށް ތަދުވިތަ؟ ބޮޑުސިންގާ ފިރިހެނަކު ވިކައިގަތީމަ ތަދުވާނެއްނު. ހާދަ ދުވަހެއް ވެއްޖެ ދޯ މާލޭގަ. ކިހިނެއް ތިޔަ ހަދަނީ؟ ޒާހިދު އަޅުއްވާނުލެއްވިޔަސް އަޅުގަނޑުގެ ދަރިފުޅެއް ބަލަން ޖެހޭ ނޫންތޯ؟ މާލެ އައީ ތަންކޮޅެއް ދިގު ދެމިލާ ކަހަލަ ގޮތަކަށް ހުން އަންނަން ފެށީމަ. ދެން ވެކްސިން ދޭށާއެކު. ކިތަންމެ ބުންޏަސް ބައްޕަޔަކު ދަރިފުޅަކު ލޮލުން ދެކި އުރާލީތީ 2 އަހަރު ފަހުން. ތެދެއްތަ ދަރިފުޅާ؟ މިހާރު ދެން ނާސަރީ އުމުރަށް ވެސް އަޅައިގަތީ މި. ހިތަށް އަރަނީ މި މާހިދަށް ކިޔަވައިދޭން މިތަނުގެ ވަޒީފާއަކަށް އަނެއްކާވެސް ވަންނަން ވިއްޔޭ. އޭރުން ދެން ދަރިފުޅު ބަލާނީ ކާކު؟ ގެވެހި މަންމައެއްގެ ލޯބި ދަރިފުޅަށް ލިބެންޏާ އެކުއްޖަކު އެއޮތީ ދެން ދުނިޔެމަތީގަ އުފާ ފުރިހަމަވެފަ. އެހެންނު؟ ތިކަމާ އަހަރެން ވެސް މި ވިސްނަނީ. ކޮންމެ ގޮތެއްގަސް އަހަރެންގެ ހުރި ދަރިއަކީ މީ. އެސޮރަށް ދެރަގޮތެއްވުން އެއީ. ކޮންމެ ގޮތެއްގަ ނަމަވެސް އަހަންނަށް ލޯބިވެވުނު އެންމެ ފުރަތަމަ މީހާގެ ދަރިފުޅު މީ. ތިކަމެއް އަހަރެން ގަބޫލެއް ނުކުރާނަން. އަހަރެން ދެކެ ލޯބިވާނަމަ އެވަގުތު އަހަންނަށް ކުރިމަތިވެފަ ހުރި މަޖުބޫރު ހާލަތު ހިތުން ރުހުމުން ގަބޫލުކޮށް، އަހަރެންގެ ބަސްވެސް އަހައިގެން ކެތްތެރިވެސް ވީސް. ދެން ތި ވާހަކަ ނުދައްކަވާ. އަލުން މާޒީ އާކުރައްވާ ޝަކުވާ ކުރައްވާނެ ކަމެއް ނެތް. އެކަން އެ ނިމުނީ. އަޅުގަނޑުވެސް މަރުވަންދެން އުޅެވޭތޯ ބަލާނަން. މިހާރު ދެން ކާކުތަ އާފިޔާގެ ޚަރަދު ބަރަދު ބަލަހައްޓަނީ؟ ބައްޕަ އެއްކަލަ ދޯނި ދުއްވާތީވެ. އެހެންނަ. އިރާދަކުރެއްވިޔާ މަސްވެރިކަން ވެސް ވަރަށް ރަނގަޅު ދޯނީގެ. ދަރިފުޅާ، އަވަހަށް އޮށޯވެ ދެން. ބައްޕަ ދެން ގޮސްލާނަން އިނގޭ. ޖޫސް ތައްޓެއް ގިރާދެންތޯ؟ އަނެއްކާވެސް ބިއްލޫރި ތައްޓެއް ތެޅިދާނެ. އެހެންވިޔާ ދުރުވަންނަވާ. ވަރަށް ސަޅިވާނެ. ވާހަކައެއް އެހީމޭ. ކޮން ވާހަކައެއް؟ މުހައްމާ ގަބްލޯގެ. ނަންގަންނަންތޯ؟ އަޅުގަނޑަކީ މިނިވަނެކޭ. އަޅުގަނޑުގެ މުސްތަޤްބަލް ރާވާނެ ގޮތް އެނގޭނީ އަޅުގަނޑަށް. ޒާހިދުމެން ވެސް ތިތިއްބެވީ ޒާހިދުމެންގެ މުސްތަޤްބަލް ވަކި ގޮތަކަށް ރާއްވަވާ ނިންމަވައިގެންނެއްނު. އެހެން ދޯ؟ އަހަ، ނަސީމްތަ؟ ނަސީމޭ މިގޭ އަހަންނަށް ބުނެދިނީ. އޭނާ ކާރުގަ އައީވެސް. ސާބަސް. އެހެންތަ؟ ކީއްވެ ދެން ނަސީމް ނުވެންނެވީ؟ އަހަރެމެން މާ ވަރުގަދަ ޗާންސްތަކެއް ނަގާފާނެތީޔޯ. ހަމަ ތެދެއް. އެދުވަސް ވަނީ މާޒީއާ އެކުވެފަ. މާދަމައެއް އިއްޔެއެއް ދެން ނާންނާނެ. ތިވަރަށް ދެން ނުބައްލަވާ. ލަދުގަނޭ. އާ، މިހާރު ރަނގަޅު ދެން. މޫނުމަތިން އުފާވެރިކަން މިހާރު ފެންނަން ފަށައިފި. ކޮން ފާޑުފާޑެއްގެ ވާހަކައެއް ދައްކާކަށް؟ ކޮން އުފަލެއް ވާނީ؟ މައްސަލައެއް ނެތޭ. ތިހެން ބުންޏަސް މައްސަލައެއް ނެތް. މަސައްކަތުގެ ވަރުބަލިކަމުގަ އެ ފެންނަ ބިރުވެރި މޫނެއް ނޫން ތި ފެންނަނީކީ. ދެން އެންމެ ރަނގަޅޭ. ތިވަރަށް ނުބަލާ ލަދުގަނޭ ދެން ޒާހިދު. ކިހިނެއް ހީވީ ސަމީރާ؟ ކިތަންމެ މަސައްކަތެއްގަ އުޅުނަސް މިހެން ހިތް އުފާކޮށްލާ، ޚިޔާލު ބަދަލުކޮށްލަން ތާޒާ ވައިގެ ތެރެއަށް ނުކުމެލަން ޖެހޭނެ. އެހެންނު؟ ދެ، ވައިގެ ތެރެއަށް ނުކުންނަވާ އަށްދުވަސް ރޯގާވެސް ރަނގަޅެއް ނުވޭ ނޫންތޯ ދެން؟ ކާ ވާހަކަ ދެން ދައްކަވާނެ؟ ދުވަހުން ދުވަހަށް ކުރަންޖެހޭ މަސައްކަތް ނުނިމިގެން އުޅޭއިރު ކިހިނެއްތަ މިހެން ނުކުންނާނީ ޒާހިދު؟ ހާދަ އެއްޗެއް ނުވިސްނޭ ދޯ؟ މި އަށްދުވަސް ދުވަހަކު ރަނގަޅެއް ނުވޭ އިނގޭ ދެން މާ ގިނަ ދުވަސް ވާން ފަށައިފި. އަހަރެން ބުނަން އުޅުނީ ދުވަހުން ދުވަހަށް މި ނިންމަން ޖެހޭ އަދި ނުވަތަ ކުރަން ޖެހޭ ކަންތައްތަކުގެ ތެރޭގަ ހަވީރުގެ ތާޒާ ވައިގެ ތެރެއަށް ދެމަފިރިން ނުކުމެލަން މި ޖަހާލާ ބުރުވެސް ހިމަނާލާ ބާއްވާށޭ. އޭރުން މައްސަލަ ނުޖެހޭނެއްނު. އޭ ސަމީރާ، ހިނގާ މަޑުކޮށްލަމާ. ތިހިރީ އެއްކަލަ ނަސީމުގެ ޚަދީޖާ. މި ހިސާބުގަތަ ނަސީމުގެ ގެ ހުންނަނީ؟ އާ، މިހާރު ހަނދާން ވެއްޖެ. ރަނގަޅު. އެހެނެއް ނުވާނެ ނުނިކުމެވެންޏާ ގޭން ބޭރަށް އެއްގޮތަކަށް. އާ، މިހާރު ބުނަން މި ހުރަސްކުރަނީ މަގޭ. މި މަގުގެ ތިންވަނަ ގެ އެއީ ގެއަކީ. ކޮބާ ދެން ދުއްވާލަން ދާން އަރާ. ޝުކުރިއްޔާ. ކީއްތަވީ؟ އަރާބަލަ ފަހަތު ސީޓަށް. އަހަރެސް މި ދަނީ. ދެން އެހެން ނަހަދާ ސަމީރާ. ވަރަށް ބޮޑު މަސައްކަތެއްގަ އުޅެ އުޅެފަ އެއްޗެއް ގަންނަންވެގެން ނުކުމެ މި އުޅެނީ. ކީއްތަ ވީތަ ދެން؟ އަރާބަލަ. ދުއްވާލަން ދިޔަސް އަދި ތިކަން ކޮށްލެވިދާނެނު. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެމަފިރިންނަށް ވެސް ޝުކުރިއްޔާ. މަންމާ، ކޮބާ ސަމީރާޔާ ކުދިން؟ ހާޝިމް ގުރުއާން މުބާރާތުގަ މިރޭ ކިޔަވާތީ އެތަނަށް ގޮސްވީ. އެހެން ދޯ؟ ދަރިފުޅާ ޒާހިދު. ކިހިނެއް ވީ މަންމާ؟ ކުޑަ ވާހަކައެއް ބުނަލަން ވެފަ އެބައޮތޭ. ކިހިނެއްވީ؟ ކޮން ވާހަކައެއް؟ ދަރިފުޅާ، މަންމަވެސް ދެން މުސްކުޅިވަމުން މި ދަނީ. ހަށިގަނޑު މިހެން ވަރުގަދަކޮށް ހުއްޓަކަސް، 50އަކަށް ވުރެ މައްޗަށް އުމުރު ގޮސްފަ މިހާރު މިވަނީ. ދެން މަންމަމެން ގަސްތެއް ނުކުރަން ދުނިޔެމަތީ ގޮތްގޮތަށް އުޅޭކަށެއް. އުޅެވެންޏާ ދަރިފުޅު ގާތު ހުރެ އުމުރު ދިޔާމަ އެކަން ވެސް އެ ނިމުނީ. މިހާރު ދެން މަންމަގެ އޮތްހާވެސް އުއްމީދަކީ މަންމައަށް ޙައްޖަށް ދެވޭނެ ގޮތެއް އިރާދަ ކުރެއްވުން. އާ މަންމާ، މަންމަ ނުބުންޏަސް ތިކަން އަހަރެން ވެސް އެބަ ވިސްނަން. ވިސްނާތާ ދުވަސްކޮޅެއް ވެސް ވެއްޖެ. އިރާދަކުރެއްވިޔާ މިއަންނަ އަހަރު ނޫން، ދެން އަންނަ އަހަރު މަންމަ ޙައްޖަށް ފޮނުވައިދޭނަން. އެކަމަކު އަތްމަތި މި ދުވަސްކޮޅު ހުރި ގޮތުން ދެން. އާ، ދަރިފުޅާ، ދަރިފުޅަށް ދުނިޔެމަތީގަ މަންމައަށް ކޮށްދެވޭނެ އެންމެ މަންމަ އުފާވާނެ ހިތްހަމަ ޖެހޭނެ ކަމަކީ އެއީ. އެއްގޮތަކަށް ހާސްނުވޭ މަންމާ. އިރާދަކުރެއްވިޔާ މަންމަ މި ދުނިޔެ ދޫކުރާނީ ޒާހިދު ފޮނުވީމަ ޙައްޖަށް ގޮއްސަ. އޭގެ ފަހުން. އިތުރު މައްސަލަ އޮތީ އަދިވެސް ބުނޭ. ދޮންބޭބެ ހިތްހެޔޮކަމާއެކު އެ ބުނި ގޮތަށް ކަންތައް ކޮށްދޭން ހުރެއްޖިޔާ މައްސަލައެއް ނެތް. ހަނދާން ބަހައްޓާތި. ފަހުން އަހަރެން ސަމީރާމެން ދެމައިންނާއެކު ނުދިޔައްޔޭ ނުބުނާތި. އެހެންނޫނަސް ސަމީރާގެ ނިންމުން ރަނގަޅު. އެއީ އެ ފިހާރަ ކަންތައްތައް މި މަހު ތެރޭގަ ހަމަޔަކަށް އަޅުވާލާ ނުލެވިއްޖިއްޔާ، ދެން މިއަންނަ މަހު ވެސް ފިހާރައަށް ކުލި ދައްކަން ޖެހޭނެ. އަނެއްކޮޅުން މަންމައާ ހާސިމް ގާތުގަ އަހަރެން ހުރިއްޔާ ރަނގަޅުވާނެ އެއްނު. ދެން އެންމެ ރަނގަޅޭ ޒާހިދު. ފިހާރައިގެ މުދާކޮޅު ވިއްކާލާފަ ދެން ސަރުކާރަށް ވަންނަން ވީހެން އަހަންނަށް ހީވަނީ. ހިތްހަމަޖެހޭ ވަޒީފާއެއް ލިބިއްޖިއްޔާ ސަރުކާރަށް ވަންނަން ކަމަށް މިހާރު މިވަނީ. މި ބައްޕަ ހާދަ ދުވަހެއް ވިއްޔޭ ދޯ ބަލިވެ އުޅުއްވާތާވެސް މިހާރު. ބޭބެ ބުނިތާ ހަމަ ދޮޅުމަހެއްހާ ދުވަސް ވެއްޖޭ ބަލިވެ އުޅުއްވާތާ. ކީއްވެބާ؟ އެ ނުވާނެ މާ ބޮޑު ކަމަކަށެއް. ފަހަރުގަ ސަމީރާމެން ދެމައިން ފެނުނީމާ ވެސް ބައްޕައަށް ލުޔެއް ވެދާނެ. މަށަށް ހީވަނީ ސީރިއަސް ނަމަ ސިޓީ ވެސް ފޮނުވާނެހެން. އެހެންނު؟ އޭ ޒާހިދު، ވަރަށް މޮޅު ބުއްދިއެއް އަތުވެއްޖެ. ކޮބާ؟ މިފަހަރު ރަށަށް ގޮސްފަ ކުޑަކޮށް މަސައްކަތް ކޮށްލާނެ. މިހާރު ދޮންތަގެ ހަތް ކުދިންނަށް އެކުދިންގެ ބައްޕަގެ ގޯތި އެބޮތް. ބަލަ، ދޮންތަގެ ފިރިމީހާއަށް ލިބުނީތަ މިހާރު؟ ކޮންތާކު؟ އެގޭ އުމަރު ހުރީ ދޫ ނުކުރާ ގޮތަށް. އެހެން ކުދިން ދޫކޮށްލާފި. ދޮންތަގެ ފިރިމީހާގެ އެހެން ބަނޑެއްގަ ވެސް ތިން ކުދިން ވެސް ތިބޭނެ ނޫންތަ؟ ވަރިހަމަ. މިފަހަރު ރަށަށް ގޮސްފަ އަންނާނީ މަންމަޔާ ބައްޕަ ގޮވައިގެން. އެމީހުން ލައްވާ އެގްރީމެންޓެއް ވެސް ހައްދާނަން. ގެދޮރު ދޭ މަތިން ބަލަން. ސުބްޙާނަﷲ. ސަމީރާ.